港嘅自己咧，見到係啦，咁咧就因為呢部法航啊 AF100 Movandi Form 300ER 原本由香港飛緊巴黎飛到去華中嘅時候咧，就機師就發現飛機咧就個火警報系統咧失靈，咁啊決定咧折返香港喎，唔喺中途降落。咁當然啦，有佢固有原因啦，飛緊急情況下梗係翻香港係會好啲。咁而家因為呢個經歷，但係就禮計啲咯，要飛翻嚟香港，咁就嘥咗起碼至少4個鐘啦，4-5個鐘都5-6個鐘都有啦，原本 delay 添啊嘛。係啦，咁而家影緊咩咧？而家咧就喺伶仃人上面準備咧就要降翻落赤鱲角機場咯。當然係要折返去係安全問題啦，但係可以隻飛機都捱到係啦，翻香港咧就唔係緊急情況，咁所以都其實冇乜嘢，但係就 delay 咗好幾個鐘頭咧，就無可避免。折返途中亦都喺南中國海上空盤旋過一輪，因為喺呢個中國嗰個領空咧就話唔俾佢放油，咁就要喺南中國海上空放咗油先可以降落香港。PNC, préparez-vous pour l'atterrissage.
珠澳大橋嘅人工島，當然而家就工地啦。咁啊係啦，我哋就提早1星期咧，就已經可以見到飛降落香港係點啦，因為係一陣機香港起飛翻嚟香港，啊真係都冇幾可。小朋友坐飛機啊，咁啊飛兩轉，就咁香港飛翻香港啲咧，都唔會好似呢啲啊咁，有成4個鐘頭坐你咁耐。值得留意嘅就今次喺邊條港度落。消防車同埋救護車喺度戒備嘅。咁呢日內邊咧有2隻飛機咧係要接返香港嘅。冇緊急安排啊！除咗呢個隊嘅消防車同埋救護車度之外，因為真係冇乜嘢。見到消防車喺晒度啦，然之後藍燈就救護車。D'atterrir à Hong Kong. Nous vous demandons de bien vouloir rester assis et jusqu'à l'arrivée à notre point de stationnement. Lors de notre arrivée au point de stationnement, nous aurons des informations qui nous seront délivrées par les agents du sol. Nous vous tiendrons au courant de la suite de notre voyage. 咁我哋都唔聽機長講晒住啦，我哋睇到呢度先，下一條片呢，希望就係睇到真係飛去米蘭嗰一程啦，真正啦，飛去歐洲嘅乘機啊！好，喺呢度再見。